อย่าท้อและถอยเลย คืนไหนถ้ามีเวลาว่าง จดหมายมาบ้าง อย่าทำเงียบเฉย หรือโทรศัพท์เข้ามาตี้ชมเชย ถามปัญหาเถิดเอ่ย จะเฉลยให้สุนทร ฝากธรรมนี้มาช่วยย้ำเตือน อย่าลืมอย่าเลือนน้ำคำที่พร่ำสอน สังคมวุ่นวายสุดแสนอาวรณ์ หวั่นกลัวโลกจะรุ่มร้อน หวั่นธรรมจะลับลอย ขอถวายความเคารพแด่พระเถระครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์จุ๊ต๋นจุ๊องค์ ขอเจริญพรกับศรัทธาสาธุชนผู้เข้ามาติดต๋ามรับชมรับฟังรายการสารธรรมยามดึก ตางสถานีวิทยุออนไลน์ของวัดสันทราย และก็ขอต้อนรับท่านผู้รับฟังนะ จากก๋านลิงก์สัญญาณไปตี้สถานีวิทยุวัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ คลื่น 104.50 เมกะเฮิรตซ์ ทุกท่านตวย อาตมาภาพพระครูวรสุตเขต เจ้าอาวาสวัดสันทราย ตำบลศรีดงเย็น อำเภอชัยปราการ จังหวัดเจียงใหม่ ก็ทำหน้าที่นำเสนอสารธรรมนำฝากกับทุกท่านในยามดึกกั๋นวันนี้ ปะกั๋นในยามดึกของวันจันทร์ตี้ 8 เดือนกุมภาพันธ์ พุทธศักราช 2564 วันนี้ก็ตรงกับเดือน 5 เหนือแฮม 11 ค่ำ ศรัทธาสาธุชนทุกท่านก็ปะกั๋นทุกวันจันทร์ยามดึก จะอี้ 4 ทุ่มเถิง 5 ทุ่มเนาะ ศรัทธาญาติโยมก็ปะกั๋น ก็เป๋นชุมชนคนนอนดึก หรือชุมชนของคนตี้ยังทำงานกั๋นอยู่ในยามดึกเนาะ ก็มาอยู่เป๋นกู้เป๋นกิมกั๋น ในยามดึกกั๋นจะอี้มาปะกั๋นเนาะ ศรัทธาญาติโยม ก็ต้องขออนุโมทนากับทุกๆ ท่านตวยตี้เข้ามาติดต๋ามรับชมรับฟัง เข้ามาแล้วก็จ้วยกั๋นกดไลก์กดแชร์นะ แชร์ต่อก็ได้บุญเนาะ แล้วก็คอมเมนต์ทักทายอู้จ๋าสนทนากั๋นเข้ามาได้ตวย สำหรับท่านตี้รับฟังผ่านตางสถานีวิทยุวัดฝายหิน คลื่น 104.50 เมกะเฮิรตซ์นั้นก็เดี๋ยวรอเถิงช่วงท้ายๆ ของรายการเนาะ ก็จะเปิดสายหน้าไมค์ หื้อโทรศัพท์เข้ามาอู้จ๋าสนทนากั๋นได้ในช่วงโอกาสเวลายามดึกกั๋นจะอี้ ปะกั๋นในยามดึกของวันตี้เต๋มไปด้วยฟ้าฝนนะ ศรัทธาญาติโยม ฝนตกนักตกหลายนะ วันนี้นะ ฝนตกนักตกหลาย แล้วก็บางพื้นที่เนาะ ก็หันเปื้อนๆ ตังหลายก็ส่งภาพหื้อหันเนาะ ญาติโยม ก็ตังดอยอ่างขางนะ ตังดอยอ่างขาง ตังเมืองฝาง ก็บ่าเห็บตกเลยนะ ญาติโยม บ่าเห็บตกนักขนาดเลยนะ ก็อากาศก็เย็นลงนะ ก็ดูแลรักษาสุขภาพกั๋นตวยเนาะ ศรัทธาญาติโยมทุกท่าน ก็เรื่องของก๋านดำเนินวิถีชีวิตของเฮาอยู่บนผืนโลกก็ต้องอยู่อย่างเข้าใจ๋และก็เฮียนฮู้กั๋นไปเนาะ บนสังคมโลกใบนี้ ก็ต้องขออนุโมทนาท่าน ผอ. วาสนา จินดาสวัสดิ์นะ ท่าน ผอ. โรงเรียนบ้านแม่ทะโลบเนาะ เข้ามาติดต๋ามรับชมรับฟัง อนุโมทนากับโยมญาณิสา ชาติมนตรี เข้ามาติดต๋ามรับชมรับฟัง วันนี้น่าจะรับชมรับฟังจากตังสมุทรปราการเนาะ หรือว่าจะใด อนุโมทนากับโยมกิตตินาถ คิตตินัท ติมังตา เข้ามาติดต๋ามรับชมรับฟังในช่วงเวลานี้ตวย อนุโมทนากับโยมจงรัก วิไลพร เข้ามาติดต๋ามรับชมรับฟังในช่วงเวลานี้ตวย ก็ปะกั๋นในยามดึกจาอี้เนาะ ศรัทธาญาติโยมก็ เรื่องของโลกตี้หมุนเวียนเปลี่ยนไปนะ เปลี่ยนไปกั๋นจาอี้เนาะ ญาติโยม โลกก็เปลี่ยนไปอย่างรวดเร็วนะ ไปเรื่อยๆ นะ ก๋านหมุนไปของโลกก็ทำหื้อเกิดวิวัฒนาการ เกิดความเจริญขึ้นนะ อย่างตี้เฮาก็จะได้ยินกำนะ ตี้กล่าวกั๋นว่า โลกาภิวัตน์นะ เฮาได้ยินกั๋นมาเมิน โลกาภิวัตน์ หรือ globalization นะ ก็ก๋านพัฒนาไปของโลกเนาะ ญาติโยม ก็อะหยังก็พัฒนา อะหยังก็เปลี่ยนไป แม้กระทั่งเรื่องของฤดูกาล ศรัทธาญาติโยมเนาะ ฤดูกาลนั้นก็เปลี่ยนไปกั๋นจาอี้เนาะ ก็หันแล้วก็ เอ๊ะ เดี๋ยวนี้มันเป๋นหน้าหนาวหรือว่าหน้าฝนกั๋นแน่นะ ญาติโยมเนาะ ก็ต้องเข้าใจ๋เถิงพัฒนาก๋านของโลกตี้มันหมุนเวียนเปลี่ยนไป จะเป๋นไปวิวัฒนาก๋านไปในด้านตี้ดีขึ้น หรือว่าเสื่อมทรามลง เฮาก็ต้องอยู่กับมันจาอี้เนาะ ญาติโยม เฮียนฮู้ และก็พร้อมตี้จะฮักษากั๋นไปจาอี้เนาะ ญาติโยม ก็ดังตี้ได้กล่าวเถิงมนุษย์นั้นก็ถือว่านะ เป๋นนักทำลายตัวยงแหละ ศรัทธาญาติโยมเนาะ ทำลายธรรมชาติกั๋นไป แล้วก็เถิงเวลาก็ธรรมชาติก็ปิ๊กมาเอาคืนกั๋นจาอี้ เฮาก็ต้องจ้วยกั๋นปิ๊กย้อนเรื่องของธรรมชาติกั๋นเข้ามานะ ญาติโยม ก็เรื่องของต้นไม้ต้นตอกก็จ้วยกั๋นปลูกกั๋นเข้าไว้เนาะ นะ ทำหื้อโลกนี้มันเปลี่ยนไปกั๋นจาอี้ แม้กระทั่งเรื่องของโรคภัยไข้เจ็บตังหลายก็วิวัฒนาก๋านไปนะ ขอขอบพระคุณท่านอาจารย์พระครูสิริธรรมวิทิตเนาะ หลวงพ่อรองเจ้าหน้าอำเภอชัยปราการนะ เข้ามาติดตามรับชมรับฟังในช่วงเวลานี้โดยขอขอบพระคุณเป๋นอย่างยิ่งนะ เรื่องของโลกตี้เปลี่ยนไป พัฒนาไป โรคภัยไข้เจ็บก็พัฒนา ญาติโยม โรคภัยไข้เจ็บก็พัฒนา อนุโมทนากับโยมสิงห์แก้ว นันสุ เข้ามาติดตามรับชมรับฟังในช่วงเวลานี้ตวย เรื่องของโรคภัยไข้เจ็บก็พัฒนาไปกั๋นจาอี้ ญาติโยมทุกท่าน เรื่องของโลกตี้มันพัฒนากั๋นไปอย่างอี้เนาะ ก็ทำหื้อเฮาหันเถิงความเปลี่ยนแปลงไปทุกสิ่งทุกอย่าง หลายเรื่องหลายราวตี้เฮาก็จะหันมันบ่เหมือนเมื่อก่อนนะ แม้กระทั่งเรื่องของกำโอ้กำจา เรื่องของสุภาษิตอย่างต่างๆ ตี้เมื่อก่อนเฮาใจ๊ บ่าเดี่ยวนี้ก็เริ่มจะเปลี่ยนแปลงกั๋นไป ดังตี้เกยได้นำเสนอกั๋นไปแล้วนะ ศรัทธาญาติโยม ก็อย่างตี้เฮาได้ยินนะ กำกล่าว อนุโมทนากับโยมจงรัก วิไลพร ได้แชร์ต่อไปแหมนึ่งแชร์เนาะ ขออนุโมทนาตวย ขออนุโมทนาสำหรับก๋านแชร์ต่อกั๋นไปตวย ซึ่งเรื่องของก๋านพัฒนาไปของโลก อนุโมทนากับโยมสิทธิพร ยาชัย ได้แชร์ต่อไปแหมนึ่งแชร์นะ ขออนุโมทนาตวย เรื่องของโลกของเฮาตี้มันพัฒนาไปเรื่อยๆ นะ จ๋นตี้ฮ้องกั๋นว่าโลกาภิวัตน์ globalization เนี่ย ศรัทธาญาติโยม ก็โลกมันก็เปลี่ยนไปตั้งแต่ยุคสมัยเมื่อก่อนนะ ยุค 1.0 เนี่ย ญาติโยมเนาะ นะ ยุค 1.0 เนี่ยนะ ก็เป๋นยุคเกษตรกรรมนะ ตี้เฮาทำไร่ไถนา ใจ๊งัวใจ๊ควายไถนานะ นั่นเป๋นยุค 1.0 ยุคเกษตรกรรมแต๊ๆ นะ ถ้าเกษตรกรรมธรรมชาตินะ ใจ๊งัวใจ๊ควายไถนานะ ลุกเจ๊าขึ้นมา เมื่อเจ๊าเฮาก็จะได้ยินเนาะนะ คนจาวนาก็จะเอาควายนะ ไปไถนา เมื่อเจ๊าก็จะได้ยินละ ไล่งัวไล่ควายกั๋นไปเยียะเนาะ ศรัทธาญาติโยมนะ ก็เป๋นเรื่องของยุคสมัยนะ สมัยนั้นเนี่ยก็ทำไร่ไถนาก็เปิ้นใจ๊ธรรมชาติเนาะ ไถไปบ่ฮีบบ่ฮ้อนนะ คนเมื่อก่อนเปิ้นบ่ฮีบบ่ฮ้อน ก้อยเยียะก้อยทำไปนะ ไถนา ควายไถนาไป แล้วก็ใจ๊เวลาเมินหน้อยนะ ญาติโยม เมื่อไถนาเสร็จเรียบร้อยก็ เปิ้นก็ยังบ่ฟั่งปลูกเตื้อเนาะ ญาติโยม เปิ้นก็ละเอาไว้นะ หื้อหญ้าอะหยังต่างๆ นั้นมันเน่าก๋ายเป๋นปุ๋ยนะ ก๋ายเป๋นปุ๋ย แล้วก็เปิ้นก็เริ่มปลูกข้าวกั๋น ข้าวก็งอกงาม เมื่อก่อนเปิ้นจะบ่ใจ๊สารเคมีอะหยังสักอย่างเลยญาติโยมเนาะ นะ ก็ใจ๊เรื่องของธรรมชาติ นะ ธรรมชาติดูแลกั๋นไป นะ ซึ่งก็เป๋นยุคสมัย 1.0 นะ ยุคเกษตรกรรม ยุคสมัยเก่านั้น พอหลังจากนั้นมาก็โลกก็พัฒนาไป นะ ต๋ามโลกาภิวัตน์ ไปเป๋นคณะคณะ จากยุค 1.0 ก็มาเถิง 2.0 ยุค 2.0 ก็เป๋นยุค เปิ้นฮ้องว่าอุตสาหกรรมเบา นะ ทีนี้มันก็เริ่มมีเครื่องทุ่นแรงขึ้นมาแล้ว นะ จากตี้เกยใจ๊ควายไถนา ก็เริ่มใจ๊รถไถ นะ รถไถน้อยๆ นะ ก๋ำไถไปในต้งในนาในญาติโยม นั้นเป๋นยุคอุตสาหกรรมเบา นะ เริ่มใจ๊เครื่องทุ่นแรงมาทดแทน นะ จากตี้เกยใจ๊ควาย นะ ไถนาก็มาใจ๊ควายเหล็กนะญาติโยม แล้วก็ควายตี้เฮาใจ๊ไถนาก็เริ่มตกงาน เฮาก็เลยหางานกับมัน ก็คือจากตี้มันไถนาของเฮาแล้ว อันนี้ก็จะเริ่มเอามาเป๋นอาหารก๋านกิ๋นให้แล้วนะญาติโยม อันนี้เป๋นยุค 2.0 นะ ตี้ฮ้องกั๋นว่าเป๋นยุคอุตสาหกรรมเบา นะ เริ่มมีเครื่องทุ่นแรงเบาๆ ก็โลกก็พัฒนาต่อ โลกาภิวัตน์มาต่อจ๋นเถิงยุค 3.0 ยุค 3.0 นั้นก็จะเป๋นยุคอุตสาหกรรมหนัก ศรัทธาญาติโยม อุตสาหกรรมหนักนี่ก็จะเป๋นยุคสมัยตี้เริ่มมีเครื่องทุ่นแรงใหญ่ๆ ขึ้น แล้วก็คนเฮาก็จะเริ่มเป๋นตุ๊กข์กับเรื่องของก๋านดำเนินชีวิตกั๋นนักขึ้นนะญาติโยมเนาะ ยิ่งโลกพัฒนา แต่ว่าจิตใจ๋คนและก็ก๋านพัฒนาของชีวิตของเฮามันตวยบ่ตันของก๋านพัฒนาของโลก ก็ทำหื้อเกิดเรื่องของก๋านเคลื่อนย้ายของคน อนุโมทนากับโยมวิไล ราชพิบูล เข้ามาติดต๋ามรับชมรับฟังในช่วงเวลานี้ตวย ขออนุโมทนา เข้ามาแล้วก็จ้วยกั๋นแชร์ต่อกั๋นไปตวยเน่อ คนละแชร์ คนละแชร์เนาะ คนละแชร์ ก็เรื่องของก๋านเคลื่อนย้ายของคนก็คือย้ายถิ่นเพื่อไปทำงานหาเงินมาจุนเจือครอบครัว ก็ยุคสมัย 3.0 เนี่ย ศรัทธา เป๋นยุคสมัยตี้เปิ้นฮ้องว่าไปทำงานกั๋นตี้ซาอุ ไปเสียนามาเสียเมียเนี่ย ศรัทธาญาติโยม ยุคสมัยนั้น 3.0 อนุโมทนากับโยมปลัดเก๋ รองปลัดเก๋เข้ามาคอมเมนต์ตวย สาธุค่ะ อนุโมทนาตวย อนุโมทนากับโยมศศิรินทร์ เจริญผล เข้ามาติดต๋ามรับชมรับฟัง แล้วก็แชร์ต่อไปแหมนึ่งแชร์เนาะ อนุโมทนาตวยกับโยมศศิรินทร์ เจริญผล แล้วก็คอมเมนต์เข้ามาตวย สาธุ สาธุ อนุโมทนาตวย นะ ก็อนุโมทนากับโยมรองปลัดเก๋ ได้แชร์ต่อไปแหมนึ่งแชร์ นะ อนุโมทนาตวย ก็เป๋นยุคสมัยไปซาอุกั๋นเนาะญาติโยม ยุคสมัยนั้น เรื่องของสถาบันครอบครัวก็เริ่มสั่นคลอน นะ ด้วยวิวัฒนาการของชีวิต ก๋านใจ๊ชีวิตมันบ่เหมือนเมื่อเก่าแล้ว เป๋นยุคอุตสาหกรรมหนัก เรื่องของค่าครองชีพอะหยังต่างๆ มันก็หนักขึ้น หนักขึ้น อยู่อย่างเก่าบ่ไหวแล้ว นะ ก็ละถิ่นฐานบ้านเฮือน ไปเยียะก๋านทำงานตี้อื่น ละจากอาชีพของก๋านทำไร่ไถนา ไปรับจ้าง เนี่ย ญาติโยม ก็เป๋นยุคสมัย 3.0 ซึ่งเป๋นยุคอุตสาหกรรมหนักนะญาติโยม อนุโมทนากับโยมปิวันดี โอมุระ เข้ามาติดต๋ามรับชมรับฟังในช่วงเวลานี้ตวย ซึ่งโลกก็บ่หยุดเต้าอั้นนะญาติโยมเนาะ ยังโลกาภิวัตน์พัฒนาต่อมาจ๋นเถิงยุค 4.0 นะ ซึ่งเฮาก่ำลังปะกั๋นอยู่มาบ่สักกี่ปี๋เนาะ มาเถิง 4.0 ซึ่งก็เป๋นยุคตี้เรียกว่านวัตกรรม นะ ยุคของนวัตกรรม ซึ่งก็เป๋นยุคตี้เรียกว่าใจ๊ต้นทุนชีวิต ใจ๊ภูมิความฮู้ของเฮามาพัฒนาหื้อเกิดเป๋นอาชีพ แล้วก็มีก๋าน ใจ๊เทคโนโลยีสมัยใหม่เปื้อเกิดก๋านก๊าก๋านขายนะ อย่างตี้เฮาหันกั๋นอยู่เนาะ ก็ใจ๊โทรศัพท์มือถือตี้เฮามีตี้อินเทอร์เน็ตนะ นั้นก็มาเถิง 4G 5G เนี่ยเนาะ ญาติโยม มันก็รวดเร็วนะ มาเกิดเป๋นก๋านก๊าก๋านขาย มีก๋านไลฟ์สดขายครัวขายของนะ มีก๋านส่งของกั๋นไป แม้ว่าจะอยู่ตี้ไหนไก๋ แล้วก็ก๋านจ่ายสตุ้งสตางค์ จ่ายซื้อครัวซื้อของก็ง่าย ญาติโยมเนาะ ก็ใจ๊โทรศัพท์ของเฮาเนี่ยนะ ส่งเงินซื้อของอะหยังกั๋นไปก็สะดวกสบาย แล้วก็มีบริการส่งของนะ มีเคอรี่ มีอะหยังต่างๆ เนี่ยเนาะ ศรัทธาญาติโยม ก็เป๋นพัฒนาก๋านของโลกในยุคของ 4.0 นะ ยุคของนวัตกรรม ทำหื้อเฮาหันก๋านนำเอาภูมิความฮู้ ภูมิปัญญาต่างๆ เนี่ย ทำหื้อเกิดเป๋นสิ่งตี้มีก้ามีราคาขึ้นมานะ ก็พัฒนาของโลกไปแหมนึ่ง แล้วก็ช่วงนี้เฮาก็ยังอยู่ในช่วงต่อของ 5.0 เนาะ คือยุคตี้เปิ้นฮ้องยุค AI ยุคปัญญาประดิษฐ์ ตี้เริ่มจะใจ๊หุ่นยนต์มาเยียะก๋านทำงานแตนเฮาอย่างต่างๆ เหล่านี้ ญาติโยม ตี้กล่าวอู้มาเถิงทั้งหมดทั้งมวลยืดยาวกั๋นอย่างเนี้ย ก็เปื้อตี้จะย้อนหื้อกับต้านตังหลายหันว่า โลกนั้นมันพัฒนา มันเปลี่ยนไปอยู่เรื่อยๆ ต๋ามวิวัฒนาการของโลกตี้ฮ้องกั๋นว่าโลกาภิวัตน์ ศรัทธาญาติโยม แล้วก็เปิ้งจะหันข่าวแถมข่าวนึ่งเนาะ ซึ่งก็เป๋นเรื่องตี้เปิ้นกล่าวเถิงเนาะว่าคนเฮาเนี่ย ญาติโยม เวลาต๋ายไปแล้ว เปิ้นบอกว่ามันบ่มีก้า บ่มีราคาหยังนะ ถ้าต๋ายไปแล้ว ถ้าบ่เผาก็ฝังเนี่ยเนาะ ศรัทธาญาติโยมนะ แต่หันข่าวนี้นะ หันข่าวนี้ในนิตยสารตี้เปิ้นกล่าวเถิงญาติโยม ว่าตี้จริงแล้วร่างก๋ายของมนุษย์คนเฮาเนี่ย มันสะสม มันประกอบไปด้วยสารอาหารตี้เรียกว่าสุดยอดแล้วเนาะ มนุษย์คนเฮากิ๋นหยังก็เลือกเอาตี้มันเลือกสรรดีๆ เนี่ยนะ แต่เวลาต๋ายไปแล้วถ้าบ่เผาก็ฝัง ก็ดูเหมือนบ่มีก้าหยัง ศรัทธาญาติโยม แต่บ่าเดี่ยวนี้เริ่มนะ เริ่มหันแล้วนะ ซึ่งก็มันก็กล่าวเถิงเรื่องของร่างก๋ายของวิถีชีวิตของมนุษย์คนเฮาเนี่ยเนาะ ศรัทธาญาติโยมนะ เมื่อเฮาต๋ายแล้วก๋ายเป๋นปุ๋ย ญาติโยมเนาะ เปิ้นเอามนุษย์คนเฮานี่ไปเป๋นปุ๋ยแล้วนะ ซึ่งก็เป๋นวิธีก๋านรีคอมโพสนะ ซึ่งบริษัทนะ ตี้นำศพมนุษย์ทำปุ๋ยนะ เปิดหื้อบริการแล้วในสหรัฐอเมริกา ตี้รัฐวอชิงตันนะ ตี้แรกตี้อนุญาตทำได้นะ ตี้เป๋นวิธีนะ ตี้เป๋นมิตรต่อสิ่งแวดล้อมนะ ดีกว่าเฮาจะเอาไปเผาเนาะ ศรัทธาญาติโยม หลังจากตี้แคทรีนา สเปรดนะ ได้ทำก๋านศึกษาทดลองวิจัยมาเกือบ 10 ปี๋นะ รวมเถิงประสบความสำเร็จในก๋านผลักดันจ๋นทำหื้อรัฐวอชิงตันเป๋นตี้แรกตี้อนุญาตหื้อนำศพมาทำปุ๋ยได้ แต่ซึ่งขณะเนี้ยบริษัทของแคทรีนาเนี่ย ซึ่งก็เป๋นบริษัทจื้อว่ารีคอมโพสนะ ได้เปิดหื้อบริการย่อยสลายร่างแล้วในซีแอตเทิล รัฐวอชิงตัน ศรัทธาญาติโยม บริษัทรีคอมโพสนะ จากสหรัฐอเมริกานั้น เริ่มโดยแคทรีนา สเปรดนะ ซึ่งก็เปิดบริการนำร่างของมนุษย์เนี่ยไปทำปุ๋ยนะ Human Composting นะ เปิดหื้อบริการแล้วในซีแอตเทิล ศรัทธาญาติโยมเนาะ โดยร่างแรก ร่างกายร่างแรกตี้เข้าสู่กระบวนการนั้น เริ่มขึ้นเมื่อเดือนธันวาคม เมื่อคริสต์ศักราช 2020 นะ ก็คือเมื่อปี๋ตี้แล้วเนี่ยเนาะ ปี๋ 63 ปี๋ตี้แล้วตี้ผ่านมาเนี่ย และขณะเนี้ยศรัทธาญาติโยม สามารถรองรับได้ 10 ร่างพร้อมๆ กั๋น ซึ่งแคทรีนานะ จี้ว่ากระบวนการเนี่ยเป๋นมิตรต่อสิ่งแวดล้อมนักกว่า เป๋นพิษน้อยกว่า ใจ๊พลังงานต่ำกว่า และก็ปล่อยก๊าซคาร์บอนน้อยกว่าเมื่อเปรียบเทียบกับการเผา หรือฝังแบบปกติ โดยวิธีของรีคอมโพสนั้นก็จะนำร่างของผู้เสียชีวิตเข้าสู่แคปซูลนะ แล้วก็หมุนได้ตี้เรียกว่าคอมโพสติ้งพอด ซึ่งก็พร้อมกับวัสดุธรรมชาติต่างๆ นะ อย่างไม้สับ ฟางข้าวนะ ญาติโยม มีการควบคุมอุณหภูมินะ สภาพก๊าซต่างๆ เหมาะสมกับการย่อยสลายนะ โดยนะ การทำแบบเนี้ย ศรัทธาญาติโยมเนาะ ก็ถือว่าเป๋นเรื่องของการตี้ทำหื้อเกิดประโยชน์นะ โดยตั๋วเครื่องนั้นก็จะหมุนร่างกายหื้อจุลินทรีย์ หื้อเกิดกระบวนการย่อยสลายนะ ต๋ามธรรมชาติ กระบวนการนั้นจะเสร็จสิ้นภายในระยะเวลาประมาณ 4 ถึง 7 สัปดาห์นะ ก็ใจ๊เวลาเมินเหมือนกั๋นเนาะญาติโยม 4 ถึง 7 สัปดาห์ ก็ประมาณสักเดือน เดือนป๋ายนะญาติโยมเนาะ นะ ก็จะก๋ายเป๋นปุ๋ยออกมา แล้วก็เอาไปใส่ต้นไม้ได้นะ เมื่อเดือนพฤษภาคมปี๋ 2563 ตี้ผ่านมา รัฐวอชิงตันก็ได้เป๋นนะ ตี้แรกของสหรัฐตี้อนุญาตหื้อประชาชนนะ ใจ๊ร่างศพมาทำเป๋นปุ๋ยธรรมชาติ ศรัทธาญาติโยม ซึ่งนะ วิธีการอย่างเนี้ยก็เรียกว่าได้รับการอนุญาตเนาะ คือทำได้อย่างถูกกฎหมายนะ ตี้เรียกกั๋นว่า Human Composting นะ ซึ่งนอกจากนี้กฎหมายนี้ยังรวมถึงการอนุญาตการจัดการศพด้วยวิธีเผาเตาน้ำนะ อัลคาไลน์ไฮโดรไลซิส หรือว่า Water Cremation นะ โดยวิธีการหลักๆ คือการนำร่างของเฮานั้นนะ เข้าไปอยู่ในเต๋านะ ซึ่งนะ ตังในนั้นก็จะมีน้ำแล้วก็สารเคมีนะ โพแทสเซียมไฮดรอกไซด์นะ บวกกับใจ๊ความฮ้อนราวๆ ประมาณ 200 ถึง 300 องศานะ ตี้จ้วยละลายร่างกาย ถูกละลายหายไปเหลือเป๋นโครงกระดูก ภายในระยะเวลาราวๆ 12 ชั่วโมง โดยการละลายนี้บ่ได้ทำหื้อร่างกายทั้งหมดนั้นมันหายไป แต่ยังเหลือกระดูกอยู่เหมือนเก่าเหมือนเดิม แต่ข้อสำคัญคือมันยังจะจ้วยแก้ปัญหาเรื่องมลพิษทางอากาศตี้เกิดจากการเผาศพ แล้วก็ทิ้งคาร์บอนฟุตปรินต์ไว้ในปริมาณตี้น้อยกว่า นอกจากเนี้ยญาติโยม วิธีการเหล่านี้ปัจจุบันนี้ยังมีการย่อยสลายร่างศพแบบอื่นๆ แหม เช่น โลงศพแคปซูลต้นไม้นะ โดยจาวอิตาลีตี้เรียกว่าแคปซูล่ามันดี ซึ่งชุดเฮ็ดย่อยศพก็มีการใจ๊เหมือนกั๋น หรือโลงศพจากเห็ดรา ศรัทธาญาติโยมทุกท่าน ถือว่าเป๋นแหมนึ่งวิธีลาโลกตี้เป๋นมิตรต่อสิ่งแวดล้อม เพราะแม้เฮาเกิดบ่ได้ เฮาเลือกเกิดบ่ได้ แต่เฮาก็เลือกวิธีตี้จะลาโลกนี้ได้ ศรัทธาญาติโยมทุกท่าน อันนี้ตี้นำเสนอกับทุกท่านได้ทราบกั๋นนี้ก็คือเฮาหันเถิงเรื่องของความเปลี่ยนแปลงของโลก ความเปลี่ยนแปลงเถิงวิธีการต่างๆ บนโลกใบนี้ นับวันก็จะมีวิวัฒนาการไปเรื่อยๆ นะ ซึ่ง นะ คนเฮาเวลาต๋ายอย่างตี้เปิ้นว่านะ ถ้าบ่ฝังก็เผา ญาติโยม ซึ่งถ้าเฮาไปเผานะ ก็แล้วว่าก็จะบ่เป๋นมิตรต่อธรรมชาตินะ มันก็จะทำลายธรรมชาติเหมือนกั๋นนะ ฉะนั้นเปิ้นก็ใจ๊วิธีกึ๊ด หาวิธีก๋านเพื่อตี้จะทำหื้อนะ ก๋านเสียชีวิตของเฮานั้นนะ เรียกว่าบ่ทำลายธรรมชาติเนาะ นะ เรียกว่ารักษาธรรมชาติ อยู่กับสิ่งแวดล้อมตี้ดีงามของวิถีชีวิตอย่างนี้ ก็ทำหื้อนึกเถิงกำบ่าเก่า กำโบราณล้านนา ศรัทธาญาติโยมตี้กล่าวเถิงว่า งัวควายจ๊างม้า ต๋ายแล้วเหลือหนัง ดูกเขาขนยังเอาใจ๊ก๋านได้ จาลวงสุดตังปุ๋มและไส้ คนยังเอาไปกิ๋นลำอิ่มต๊อง มนุษย์เฮาต๋ายสหายปี้น้อง ใผบ่ห่วงข้องอาลัย สุดแต่ดูกพวะ ยังเอาขว้างไก๋ กั๋วจักเป๋นภัย ผีจักหลอกบ้าน ผีจักหลอกบ้านเนี่ย ศรัทธาญาติโยมเนาะ อันนี้เป๋นกำโบราณล้านนาสมัยเก่า ตี้กล่าวเถิงเรื่องของเปรียบเทียบเถิงมนุษย์คนเฮากับสรรพสัตว์ตังหลาย แม้กระทั่งส่วนของตังภาคกลางเนาะ นะ ก็ยังมีกำกลอนตี้เปิ้นกล่าวเถิง เฮาก็จะได้ยินเนาะ ในก๋านงานศพนะ ก็จะมีโฆษก เปิ้นก็จะกล่าวเถิงเหมือนกั๋น ว่า พฤษภ ผกาสร อิกกุญชรอันปลดปลง โททนเสน่งคงสำคัญหมายในกายมี นรชาติตี้วางวายมลายสิ้นทั้งอินทรีย์ สถิตทั่วแต่ชั่วดีประดับไว้ในโลกา ซึ่งก็คล้ายๆ กับกำบ่าเก่าล้านนาของเฮาเหมือนกั๋นเนาะ ดังตี้ได้กล่าวเถิงไปเมื่อตะกี้ว่า งัวควายจ๊างม้าต๋ายแล้วเหลือหนัง ดูกเขาคนยังเอาใจ๊ก๋านได้ จาลวงสุดตังปุ๋มและไส้ คนยังเอากิ๋นลำอิ่มต๊อง มนุษย์เฮาต๋ายสหายปี้น้อง ใผบ่ห่วงข้องอาลัย สุดแต่ดูกพวะ เขายังขว้างไก๋ กั๋วจักเป๋นภัย ผีจักหลอกบ้าน ผีจักหลอกบ้านเนี่ย ศรัทธาญาติโยมเนาะ ก็เป๋นก๋านตี้เปรียบเทียบนะ เถิงมนุษย์คนเฮากับสรรพสัตว์ตังหลายเนี่ย ญาติโยมเนาะ ว่าเวลาสัตว์ตังหลายต๋ายเนี่ย ยังมีประโยชน์นักกว่าคนเฮาต๋าย เพราะว่าสัตว์ต๋ายนี่นะ มันก็ยังเป๋นประโยชน์ตังหมดอะ ญาติโยมนะ อย่างงัวควายต๋ายนะ ญาติโยมเนาะ โอ้ จิ๊นหนังนะ จิ๊นหนังนี่ก็ใช้ประโยชน์ได้เนาะ จิ๊น โอ้ เอามาลาบมาซ่ามาแก๋ง โอ้ กิ๋นลำเลย ญาติโยมเนาะ แม้กระทั่งหนังของมันก็ยังเป๋นประโยชน์ หนังควายจี่เนาะ กิ๋นจัดเหมาะเลย ศรัทธาญาติโยมนะ นอกจากนั้นแล้วนี่ กระดูกเนาะ เป๋นกระดูกก็ยังเป๋นประโยชน์ ญาติโยมนะ เอามาเป๋นเครื่องตกแต่งก็งดงามนะ เอามาตกแต่งก็งดงาม อนุโมทนาขอบคุณท่านรถมาลาเข้ามาติดตามรับชมรับฟังในช่วงเวลานี้ตวย เอามาตกแต่งบ้านก็งดงาม ญาติโยมเนาะ เขางัวเขาควายนะ เก้งกวางนะ โอ้ เอามาประดับบ้านให้งามเลย ญาติโยมนะ โอ้ ยิ่งเมินมอกใดก็ยิ่งมีราคานะ ยิ่งเมินก็ยิ่งมีราคา ใจ๊ประโยชน์ได้สะปะนะ ญาติโยม ยิ่งเมินยิ่งมีราคา ใจ๊ประโยชน์ได้หมดกู้อย่างนะ ในสารพางร่างกายของสรรพสัตว์ตังหลายเนี่ย เวลาต๋ายแล้วเป๋นประโยชน์ตังนั้น ศรัทธาญาติโยม ปอย้อนมาผ่อเถิงมนุษย์คนเฮา ศรัทธาญาติโยม ตี้ฮ้องตี้เรียกกั๋นว่าเป๋นนะ สัตว์ประเสริฐนะ ในยามตี้มีชีวิตอยู่นี่ โอ้ ดูเหมือนจะมีก้ามีราคานักหนา ศรัทธาญาติโยมเนาะ ประดับประดาตกแต่งร่างกายด้วยเครื่องประดับตี้ทรงคุณค่า มีก้า มีราคา นะ แก้วแหวนเงินทองประดับไปด้วย นะ เพชรนิลจินดา นะ เสื้อผ้า นะ ตี้ใส่ก็ล้วนแล้วแต่มีก้า มีราคา นะ อย่างดี จะนอน จะอยู่ จะกิ๋นก็เลือกสรรแต่ดีๆ ตังนั้น ศรัทธาญาติโยม อนุโมทนากับโยมสุภกิจเข้ามาติดต๋ามรับชมรับฟัง คอมเมนต์เข้ามาตวย กราบนมัสการครับ อนุโมทนาตวย ก็อย่างเนี้ยเนาะ มนุษย์ตี้เรียกว่าเป๋นสัตว์ประเสริฐ ก็ดูว่าจะมีก้ามีราคา แล้วก็ถือว่า นะ ถือตั๋วว่าสูงส่งดีเด่นกั๋นนักหนา ศรัทธาญาติโยมเนาะ นะ ยศถาบรรดาศักดิ์ตี้มีอยู่ก็ โอ้ย ถือกั๋นว่า นะ ตั๋วเก่านั้นสูงเด่นดีกว่าใครๆ นะ ยิ่งมีอะหยังนัก ก็ยิ่งถือเนื้อถือตั๋ว นะ ยิ่งเข้าไปกว่านั้น แม้เวลาตี้ล้มหายต๋ายจากไปแล้ว ศรัทธาญาติโยม ก็ยังจัดก๋านงานศพ ประดับประดาตกแต่งกั๋นอย่างดี ศรัทธาญาติโยมเนาะ แต่งย้องกั๋นอย่างงดงาม นะ แต่สุดท้ายแล้ว นะ สังขารร่างกายตี้สิ้นไร้ซึ่ง นะ วิญญาณขาดลมหายใจ๋แล้ว นะ ปล่อยทิ้งไว้ ก็มีแต่เปื่อยเน่าเหม็นผุพอง นะ ญาติโยม มีแต่ความเน่าความเหม็น นะ เกยตี้อยู่ตวยกั๋น นะ เกยฮักกั๋นชอบกั๋น นะ มีแต่คนปรารถนาอยากตี้จะได้ อยากตี้จะครอบครอง เวลาล้มหายต๋ายจากไปแล้ว ใผใค่ได้พ่อง ศรัทธาญาติโยม นะ ยิ่งพอฮู้ว่าคนนี้ต๋ายแล้วเนาะ บางพ่องบ่กั๋วแล้วญาติโยมเนาะ บ่กั๋วกั๋นแล้ว นะ ยิ่งจะไปยุบไปก๋ำเนี่ย โอ้ย เป๋นกิจจะเหมาะ ศรัทธาญาติโยม กั๋วมันจะเหม็นติดไม้ติดมือ นะ จะยุบจะก๋ำซ้ำเตื้อนี่ต้องใส่ถุงมือ ใส่แล้วใส่แหม นะ กั๋ว นะ กลิ่นติดเนื้อติดตั๋ว เนี่ย ศรัทธาญาติโยม เมื่อมีชีวิตมีลมหายใจ๋ ผ่อเหมือนมีก้ามีราคามากมาย นะ มี เรียกว่ายศศักดิ์สูงใหญ่ นะ เป๋นเจ้าใหญ่นายโตกั๋นนักหนา พอล้มหายต๋ายจากไปแล้ว ก็เป๋นอย่างนี้กั๋นหมดละ ศรัทธาญาติโยม ใผก็ตึงบ่ใค่ยุบใค่ก๋ำ นะ ยิ่งปล่อยทิ้งไว้ นะ บ่ได้จัดก๋านงานศพ จัดก๋านศพกั๋นอย่างดี บ่ได้รักษาศพ ยิ่งฮ้าย ศรัทธาญาติโยม นะ ปล่อยไว้บ่กี่วันก็เอาแล้ว เริ่มจะเน่าจะเหม็นเนาะ ศรัทธาญาติโยม เพราะว่า นะ ธาตุน้ำก็จะออกจากร่างอยู่แล้ว นะ ธาตุน้ำก็จะออกจากร่างก๋ายนี้ไป นะ มันก็เกิดอาก๋าน นะ ป่องอาก๋านเน่าขึ้นมา จ้ำเลือดจ้ำหนอง นะ โอ้ย ศรัทธาญาติโยม พอน้ำมันทะลักออกมาแล้ว โอ้ย เหม็นเนี่ยนะ ศรัทธาญาติโยมเนาะ เหม็นแต๊เหม็นว่า นะ ใผอยู่ตี้ไหนก็เหม็น นะ แล้วก็เหม็นกลิ่นคนนี่มันบ่ใจ้ธรรมดานะญาติโยมเนาะ อันเนี้ย มันก็บ่มีก้าบ่มีราคาอย่างแต๊ๆ อย่างตี้ว่าเนี่ย ศรัทธาญาติโยมเนาะ ใผก็ตึงบ่ใค่ได้ นะ อย่างตี้เกยนำเสนอกล่าวเถิงเรื่องของนางสิริมา นะ นางสิริมากับทุกท่านได้รับฟังกั๋นไปเนี่ยเนาะ นางสิริมานี่ก็ โอ้ ยามตี้มีชีวิตอยู่นี่ เป๋นคนงาม ศรัทธาญาติโยม เป๋นคนงาม นะ จ๋นกระทั่งว่าพญาเจ้าเมืองนี่ต้องแต่งตั้ง นะ หื้ออยู่ในต๋ำแหน่ง นะ ตี้ทรงเกียรติ ตี้เรียกว่านครโสเภณี หญิงงามแห่งเมือง นะ มีต๋ำแหน่งแห่งหน มีบ้านอยู่ มีเงินเดือน มีคนรับใจ๊ ตังหมด ญาติโยม ใผก็ปรารถนาใค่ได้นางสิริมา เพราะเป๋นคนงาม พอเถิงเวลาตี้นางสิริมา ลมหายตายจากไปแล้ว ศรัทธาญาติโยมเนาะ พญาเจ้าเมืองก็กราบทูลต่อองค์สมเด็จพระสัมมาสัมพุทธเจ้าว่าต๋อนเนี้ยนะ นางสิริมานะ ได้ต๋ายลงแล้ว เฮาจะเยียะกั๋นจาใด จะจัดงานงานศพจาใดนะ องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ได้ก๋านแล้วเนาะ จะเอานางสิริมาเนี่ยเป๋น ถ้าจะเรียกกั๋นในยุคสมัยเปิ้นฮ้องว่าสื่อก๋านสอน เอาเป๋นสื่อก๋านสอนเนี่ยญาติโยมเนาะ ก็เลยบอกกับพญาเจ้าเมืองว่านะ ขอหื้อแป๋งแต้นเอาไว้ตี้ลานหลวงของเมือง แล้วก็เอาศพของนางสิริมาเนี่ยไปนอนไว้ตี้หั้นนะ บ่ต้องเยียะหยังเตื้อ รอหื้อเวลาผ่านไปได้ 7 วัน ก็หื้อพระองค์นั้นส่งราชสารประกาศ ส่งข่าวไปเถิงผู้คนตังหลาย ว่าต๋อนเนี้ยนะ ใผอยากตี้จะได้นางสิริมาไปเป๋นสมบัตินะ หื้อมาประมูลเอาเน่อนะ ญาติโยม พญาเจ้าเมืองก็จัดก๋านอย่างนั้นนะ พอครบ 7 วันก็ส่งข่าวไปนะ พญาเจ้าเมืองต่างห้องต้องเมือง สะข้วยเศรษฐีคนมั่งมีเงินทองตังหลาย เมื่อทราบข่าวก็ปรารถนาอยากจะได้นางสิริมาไปครอบครองเพราะเป๋นคนงาม ต่างก็หลั่งไหลกั๋นมา ศรัทธาญาติโยม พอมาเถิงก็ โอ้ ยืนแวดล้อมกั๋นผ่อศพนางสิริมานอนอยู่บนแต้นตี้ลานหลวงนะ ซึ่งองค์สมเด็จพระสัมมาสัมพุทธเจ้าก็บอกหื้อกับพญาเจ้าเมืองว่าหื้อเป่าประกาศไป ว่าต๋อนเนี้ยใผอยากจะได้นางสิริมาไปเป๋นสมบัตินะ หื้อประมูลเอาเน่อ ด้วยราคา 1,000 กหาปณะ ศรัทธาญาติโยม เอา ปึ้ง บ่มีใผเอา จากนั้นก็ลดราคาลงเรื่อยๆ ใผก็ตึงบ่เอ่ยบ่อ้างจะเอาไปนะ สุดท้ายญาติโยมหันก๋านอย่างอั้นก็เลยเป่าประกาศ บ่ต้องประมูลแล้ว ใผใค่ได้เอาไปฟรีๆ นะญาติโยม โอ้ บ่มีใผเอาไปสักคนญาติโยม เพราะว่าต๋อนนั้นศพของนางสิริมานี่เน่าเหม็นไปหมดแล้วนะ เนี่ย องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็เอาศพของนางสิริมาเนี่ยเป๋นสื่อก๋านสอน สอนผู้คนตังหลายนะ ตี้เมื่อก่อนนั้นเกยอยากจะได้หลงนางสิริมา อยากจะเอาไปเป๋นเจ้าของนะ สุดท้ายแล้วเมื่อล้มหายต๋ายจาก ก็บ่หันว่าจะมีก้ามีราคา จะงดงามอะหยัง อย่างเนี้ยเนาะ ศรัทธาญาติโยม ก็เป๋นเรื่องตี้ทำหื้อเฮาหันเถิงวิถีชีวิตของเฮาในร่างก๋ายของเฮานั้น บ่มีคุณบ่มีก้าหยังละ ศรัทธาญาติโยม ถ้าหากว่าบ่มีความดี บ่ได้สร้างความดีอะหยังเอาไว้ ก็บ่ได้มีก้ามีราคาเป๋นประโยชน์อะหยังนะ เมื่อคราวมีชีวิตอยู่บางคนก็เป๋นภาระกับคนอื่น พอต๋ายไปแล้วก็ยังเป๋นภาระคนอื่นนะ ได้จัดก๋านงานศพแหมหน่อยญาติโยมนะ พอมาเถิงข่าวตี้ได้กล่าวเถิงไปเมื่อตะกี้นะ ตี้ประเทศสหรัฐอเมริกา เริ่มแล้ว เริ่มเอาร่างก๋ายของมนุษย์นั้นไปเป๋นปุ๋ยนะ เปื้อเป๋นประโยชน์ต่อไปสู่นะ ก๋านทำหื้อเกิดเป๋นมิตรต่อธรรมชาติอย่างเนี้ย ศรัทธาญาติโยมก็จะปิ๊กหันว่า เออ ถ้าหากว่าร่างก๋ายมนุษย์เนี่ยนะ สามารถเอาไปทำเป๋นปุ๋ยนี่ก็เป๋นของมีก้านะ ซึ่งอันนั้นเป๋นเรื่องของตางกายภาพนะ ตี้เฮาผ่อหันเนาะ ศรัทธาญาติโยม แต่ถ้าผ่อในตางธรรมแล้ว ก็ดังตี้กล่าวเถิง คนเฮาถ้ามีความดีนะ ถ้าสั่งสมบุญกุศล ทำความดีเป๋นประโยชน์แก่สังคม ก็เปรียบเหมือนกับเป๋นปุ๋ยชั้นดีนั่นแหละ ศรัทธาญาติโยมเนาะ มีก้ามีราคา ใผก็อยากได้ เอาละ เถิงเวลานี้ท่านผู้ติดต๋ามรับฟังตางสถานีวิทยุวัดฝายหิน คลื่น 104.50 เมกะเฮิรตซ์นะ จะโทรศัพท์เข้ามาก็โทรเข้ามาได้เน่อ โทรเข้ามาอู้จ๋าสนทนากั๋นในช่วงยามดึกของคืนวันนี้ ตี้เบอร์โทรศัพท์ 089 852 3498 เน่อ ศรัทธาญาติโยม 089-852-3498 นะ โทรเข้ามาได้เน่อ สำหรับท่านตี้ฮับฟังตางสถานีวิทยุวัดฝายหิน คลื่น 104.50 เมกะเฮิรตซ์ ในยามเดิ็กของวันฟ้าวันฝนกั๋นจาอี้เนาะ เพราะว่าใฝ่จะฟังกั๋นอยู่พ่อง หรือว่าอากาศเย็นสบาย ฝนก็ตก นอนหลับม่วนขนาด นะ ใผยังอยู่เป๋นโก้เป๋นเกมกั๋นก็โทรเข้ามาได้เน่อ ในช่วงเวลานี้ 089-852-3498 เอาละ เสียงสายแรกในยามเดิ็กวันนี้ เจริญพร ไหว้สาครับ นะ เจริญพร น้องเบลเน่อ ผู้พิการสายต๋า อ๋อ เจริญพร น้องเบลนะครับ วันนี้ฟังเป๋นแฟนรายการประจ๋ำของอาจ๋ารย์เหมือนกั๋นนะครับ โอ้ ดี ดี ชอบฟังอาจ๋ารย์อู้เน่อ ยังบ่หลับเน่อ อ๋อ ยังบ่หลับเน่อเนาะ นอนฟังอยู่ครับ โอ้ ดี ดี คนเฮานี่ถ้าทำดีมันตึงมีเนาะอาจ๋ารย์เนาะ ใช่ ใช่ ถ้าเกิดว่า ยุค พูดถึงเรื่องโลกนี่มันเปลี่ยนไปเนาะอาจ๋ารย์เนาะ ใช่ มันเปลี่ยนไปเรื่อยๆ ของมัน มันก็เหมือนคนเฮาอะ ใค่ได้โทรศัพท์แบบไลน์นะ แบบจากแต่ก่อนนี่มันเป๋นปุ่มกดเนาะ ใช่ เดี๋ยวนี้มันก็เป๋นไลน์ครับ เป๋นโทรศัพท์หน้าจอใหญ่ครับ อยากได้อัน อยากได้นี้ มันก็เปลี่ยนไปครับ ใช่ ใช่ ก็เหมือนกั๋นนะเนาะ จะได้ก็คือกำลังใจนะครับ สาธุเน่อ อนุโมทนา ไหว้สาครับ อาจ๋ารย์ครับ สาธุ เอาละ เสียงสายแรกในยามเดิ็กของวันนี้ ศรัทธาญาติโยมเนาะ จากน้องเบลนะ ซึ่งเป๋นผู้พิการทางสายต๋า แต่ก็บ่พิการใจ๋เนาะ ศรัทธาญาติโยมสนใจ๋ใฝ่ธรรมนะ ตวยติดต๋ามฮับฟังกั๋นอยู่อย่างนี้ ต้องขออนุโมทนาตวย แล้วก็เสียงสายเมื่อตะกี้เนาะ ตี้ซ้อนกั๋นอยู่ ก็โทรเข้ามาใหม่ได้เน่อ ตี้เบอร์ท้ายด้วย 7550 เนาะ นะ โทรเข้ามาใหม่ได้ โทรเข้ามาใหม่ นะ ก็ท่านใดฮับฟังกั๋นอยู่ โทรเข้ามาได้เน่อ ในช่วงเวลานี้ ก็ดังตี้กล่าวเนาะ นะ วิถีชีวิตของมนุษย์คนเฮา ถ้าหากว่าบ่มีความดีแล้ว มันตึงบ่มีก้านะ ญาติโยม บ่มีก้าแต๊ๆ เอาละ เสียงสายตี้สองในยามเดิ็กวันนี้ เจริญพร เจ้า กราบไหว้สาเจ้า แม่ฟังอยู่เน่อ สันกลาง สันกำแปง อ๋อ สันกลาง สันกำแปงมาแล้ว เจ้า ฝนตกก่อแม่ ตางสันกำแปงอะ เจ้า โอ้ ตกเหมือนกั๋นเจ้า สาธุ ตกหนักเหมือนกั๋น ลมตวย โอ้ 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 สาธุนะแม่เน่อ เจ้า สาธุ สาธุเจ้า เอาละ เสียงสายตี้สองจากโยมแม่ตางสันกลาง สันกำแปงเนาะ โทรศัพท์เข้ามานะ ว่าโยมแม่ฟังอยู่เน่อเนาะ โยมแม่ฟังทุกวันจันทร์นะ ฟังแล้วก็โทรศัพท์เข้ามาอู้จ๋าสนทนากั๋น ตางสันกำแปงก็ฝนตกเนาะ อนุโมทนากับโยมมาบ้านต้นบุญศิลป์ สุมาลี เข้ามาติดต๋ามฮับชมฮับฟัง แล้วก็คอมเมนต์เข้ามาตวย อนุโมทนาสาธุเจ้า อนุโมทนาตวยเน่อ ต้านใดจะโทรศัพท์เข้ามาแหม ยังมีเวลาเน่อ 089-852-3498 เน่อ โทรเข้ามาได้ สำหรับต้านตี้ฮับชมฮับฟังตางก๋านถ่ายทอดสดนะ ตางสถานีวิทยุออนไลน์ของวัดสันทรายอยู่ก็นะ เข้ามาแล้วก็จ้วยกั๋นกดไลก์กดแชร์ไปตวย แล้วก็คอมเมนต์ทักทายอู้จ๋าสนทนากั๋นเข้ามาได้เนาะ ในยามเดิ็กของวันนี้นะ ก็นะ วิถีชีวิตของเฮานะ ความเป๋นมนุษย์ของเฮา จะมีก้าได้ก็ด้วยบุญกุศลคุณความดีนั่นแหละเนาะ ศรัทธาญาติโยมนะ จะทำหื้อเฮานั้นนะ มีก้ามีราคานะ ควรค่าแก่ก๋านตี้ผู้คนจะยกย่องกล่าวเถิงเนาะ ศรัทธาญาติโยม ก็ยกเปรียบเทียบนะ สูงสุดก็องค์สมเด็จพระสัมมาสัมพุทธเจ้าเนาะ ศรัทธาญาติโยม เฮาก็จะหันว่าด้วยความดีนะ ด้วยก๋านสั่งสมบารมีขององค์สมเด็จพระสัมมาสัมพุทธเจ้า นับภพนับชาติบ่ถ้วนนั้น ก็ทำหื้อองค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น มีก้ามีราคา แม้พระองค์จะปรินิพพานจากหมู่เฮาเหล่าต้านตังหลายไป 64 ปี๋มานี้แล้วเนาะ ศรัทธาญาติโยม แต่ก็ยิ่งนับวันพระองค์ก็ยิ่งทรงคุณค่า ก็จะหันได้ว่าก๋านสร้างพระพุทธรูปนะ ก็จะยิ่งใหญ่ขึ้น ใหญ่ขึ้น หุ้มทอง บางองค์ก็เป๋นทองแหละ ศรัทธาญาติโยมเนาะ ทรงคุณค่า ด้วยนะ ความดี ด้วยก๋านสร้างบารมีอันยิ่งใหญ่นะ ซึ่งก็อย่างครูบาอาจ๋ารย์ตังหลายตังมวลก็เช่นเดียวกั๋นเนาะ ตี้ต้านได้สั่งสมบารมีสร้างความดีมา ศรัทธาญาติโยม อย่างตังเหนือนี่ก็ครูบาเจ้าศรีวิชัยนี่แหละเนาะ ศรัทธาญาติโยมก็จะหันนะ ครูบานั้นก็ได้จากหมู่เฮาไปก็ โอ้ 100 กว่าปี๋แล้ว ศรัทธาญาติโยมเนาะ นะ 100 กว่าปี๋ แต่ 100 กว่าปี๋นั้นก็เหมือนครูบาก็ยังอยู่กับเฮา และก็ยิ่งเป๋นตี้ฮู้จักของผู้คน ผู้คนก็เคารพนับถือกราบไหว้ปู๋จา นะ ฮูปเหมือน นะ หุ่นปั้น นะ ของครูบาเจ้าศรีวิชัย นับวันก็แพร่หลายไปทั่วหมด ญาติโยมเนาะ ใผบ่ฮู้จักพ่อง นะ ต่างก็ฮู้จักกั๋นตังนั้น แล้วก็ปั้นหล่อสารูปเจ้าครูบาเจ้าศรีวิชัยนี่ โอ้ นับวันก็องค์ใหญ่ขึ้น ใหญ่ขึ้นเรื่อยๆ ศรัทธาญาติโยมเนาะ ก็เพราะความดีตังนั้นนะ ตี้นะ ครูบาเปิ้นได้สร้างได้ทำเอาไว้ สั่งสมบารมีเนาะ ญาติโยม โอ้ ก็ความดีบารมีตี้ครูบาได้สร้างได้ทำไว้ ศรัทธาญาติโยมเนาะ ขนาดไหนเนาะ โอ้ บ่ว่าตี้ไหน ญาติโยม ครูบาเปิ้นก็ไปหมด แต่ยามเมื่อมีชีวิตอยู่เนาะ เปิ้นมานิมนต์ไปนั่งนัก นะ บูรณะกึ๊ดสร้างห้างแป๋ง นะ ตี้หั้นตี้นี่ไปหมด ครูบาไป นะ ไปสร้างไปทำ นะ ทำเปื้อความดี ทำเปื้อบุญกุศล ทำเปื้อสร้างบารมี ทำไป นะ ถึงแม้ว่า นะ จะถูกมารมากอยทดสอบบารมีพ่อง นะ ญาติโยม แต่ครูบาก็ เอา ตึงบ่ก๊าน นะ ญาติโยม ใผจะว่าจาใด ครูบาก็ยังมั่นคงต่อก๋านตี้จะ นะ ทำความดี นะ สร้างบารมีไป ว่าดีจ้างเต๊อะ ว่าเซอะจ้างเขา คะแนนตั๋วเฮาศีลธรรมบ่ไหวหวั่นเซิงเนี่ยเนาะ ศรัทธาญาติโยม ครูบาก็ทำไปเรื่อยๆ นะ ไปหมดกู้ตี้กู้แห่ง นะ แม้กระทั่งตังเป้ ตังชัยปราการ นะ ชัยปราการนี่ก็ นี่ตี้วัดพระธาตุจอมคีรีนี่ ศรัทธาญาติโยม นะ ใก้ๆ วัดอาตมาภาพเนี่ย นะ ครูบาเจ้าศรีวิชัยก็มา นะ มาบูรณะองค์พระธาตุ มาสร้างวิหาร นะ ศรัทธาญาติโยม ตอนนี้ก็ นะ ตังศรัทธาญาติโยม ตังวัดพระธาตุจอมคีรีมันก็หล่อฮูปเหมือนครูบาเจ้าศรีวิชัย นะ โอ้ วันตี้ 9 เมษานี่เปิ้นก็จะทำพิธีสมโภชเนาะ สมโภชฮูปเหมือนครูบาเจ้าศรีวิชัยตี้วัดพระธาตุจอมคีรี นะ เพราะว่าเป๋นสถานตี้ตี้ครูบานั้นมาสร้างบารมี นะ เพราะศรัทธาญาติโยมไปนิมนต์มานั่งนัก นะ ต๋อนนั้นพระธาตุ นะ ตี้วัดพระธาตุจอมคีรีนี่ก็ชำรุดทรุดโทรมผุพัง นะ เปิ้นกล่าวว่าผุพังจ๋นเสือ นะ เสือนี่มาแป๋งเพิงตี้นอนอยู่ปื๊นองค์พระธาตุ ศรัทธาญาติโยม นะ ครูบาก็มาบูรณะองค์พระธาตุ เสร็จเรียบร้อยก็สร้างวิหารอุโบสถแหมหลังนึ่งนะ ศรัทธาญาติโยม นะ ปู๊นไปตังฝาง นะ ไปตังฝางตังแม่อาย นะ ก็ปู๊นนะ พระธาตุสบฝาง นะ ญาติโยม นั้นก็ครูบาเจ้าศรีวิชัยก็มาบูรณะ มาแป๋ง มากึ๊ด มาสร้าง ไปทั่วหมด ศรัทธาญาติโยม ไปแผวปู๊น นะ ตังเจียงฮาย ลำปาง พะเยา นะ พะเยานี่ก็ปู๊นตี้ นะ เปิ้นฮ้องวัด เมื่อก่อนวัดตุ้งเอี้ยงเนาะ ศรัทธาญาติโยม คือวัดศรีคมคำ นะ ตี้จังหวัดพะเยา ครูบาก็ไปแป๋งไปสร้างให้ศรัทธาญาติโยม อนุโมทนากับโยมดวงเดือนกิตติชัย เข้ามาติดตามรับชมรับฟัง คอมเมนต์มาตวย สาธุเจ้า อนุโมทนากับโยมวนิดา คำปนา เข้ามาติดตามรับชมรับฟังตวย ขอบพระคุณตุ๊ลุงนะ ตุ๊ลุงวิเชียรนะ วัดเจดีย์แม่ครัวนะ ได้แชร์ต่อไปแหมนึ่งแชร์ ขอขอบพระคุณเป๋นอย่างยิ่งตุ๊ลุง อันนี้เข้ามาเป๋นก๋ำลังใจ๋หื้อ ขอขอบพระคุณเป๋นอย่างยิ่ง อนุโมทนากับโยมวนิดา คำปนา ก็ได้แชร์ต่อไปแหมนึ่งแชร์เนาะ ขออนุโมทนาตวยนะ ก็นะ ตี้วัดพระธาตุศรีคมคำ ตี้วัดศรีคมคำเนาะ ตี้พะเยา อันนั้นก็ครูบาเจ้าศรีวิชัยก็ไปกึ๊ดไปสร้าง ไปบูรณะห้างแป๋งเนาะญาติโยม นี่ก็จะหันว่าครูบาไปทุกตี้ทุกหนทุกแห่งนะ ก็ด้วยนะ ความดีด้วยบารมีตี้สร้างตี้ทำ ทำหื้อครูบาก็มีก้า มีราคาควรค่าแก่ก๋านนึกถึงนะ ล้มนะ เถิงเวลาตี้มรณภาพไปแล้วนะ ก็ดังกำกล่าวว่า ต๋ายก็เหมือนบ่ต๋ายนะ เหมือนกับยังอยู่กับเฮา ยังมีชีวิตอยู่กับเฮานะ เกิดมาถ้าหากว่านะ เกิดมาเปื้อต๋ายก็รอวันสิ้นลมหายใจ๋ไปเต้าอั้นนะ ศรัทธาญาติโยมนะ แต่ถ้าอยู่เปื้อความดี เปื้อสังคมบ้านเมืองก็นะ อยู่ไปชั่วฟ้าดิน ใผก็นึกเถิงเนาะ ศรัทธาญาติโยม ฉะนั้นเรื่องของวิถีชีวิตของมนุษย์คนเฮาอย่างเนี้ยเนาะ มัน ถ้าหากว่าบ่มีความดีหั้นแล้ว มันตึงบ่มีก้า บ่มีราคาอะหยังนะ ฉะนั้นนี่นะ คนเฮาจะมีก้ามีราคาต้องทำความดี ต้องสร้างความดีเนาะ ศรัทธาญาติโยม อยู่บ้านกำบ้าน อยู่เมืองกำเมือง จ้วยกั๋นไปเต๊อะ ศรัทธาญาติโยม เกาะกลุ่มลุมลากั๋นนะ สร้างแป๋งนะ พัฒนาบ้านเมืองของเฮานะ อยู่กั๋นจ้วยกั๋นไปนะ เรียกว่าเอาจิตเอาใจ๋เข้าฮอมกั๋น จ้วยกั๋น สมัครสมานสามัคคีกั๋น ศรัทธาญาติโยม อันเนี้ยมันจะทำหื้อชีวิตของเฮานั้นมีก้านะ ถ้าหากว่าเฮาเป๋นคนหันแก่ตั๋วหั้นแล้ว ญาติโยม หมดก้าแต๊ๆ นะ หันแก่ตั๋ว หันเปิ้นเยียะเปิ้นทำอะหยังก็ตึงบ่สนใจ๋ จะเข้าไปจ้วยเปิ้นนะ หันแก่ตั๋ว เอาประโยชน์เข้าแก่ตั๋วอย่างเดียวนะ อันนี้หมดก้าหมดราคาแต๊ๆ นะ ศรัทธาญาติโยม ฉะนั้นนี่นะ ถ้าอยากจะเป๋นคนมีก้ามีราคานั้น จะไปเป๋นคนหันแก่ตั๋ว ต้องเป๋นคนเสียสละนะ ต้องเป๋นจิตอาสา จิตสาธารณะนะ จ้วยกั๋น ญาติโยมเนาะ มันมีอะหยังก็จ้วยกั๋นนะ จ้วยกั๋นไป ต๋ามก๋ำลัง ต๋ามน้ำบ่าปาแฮงตี้เฮาปอจะเยียะจะทำได้อย่างเนี้ย ก็เรียกว่าทำหื้อชีวิตของเฮานั้นมันมีค่าขึ้นมานะ มันมีค่ามีราคาขึ้นมา ก็เพราะนะ สิ่งตี้เฮาได้ทำนั้นเรียกว่าความดี หรือฮ้องกั๋นว่าบารมีนะ สร้างกั๋นไปเต๊อะ ญาติโยมนะ ตึงดีแต๊ๆ กับวิถีชีวิตของเฮานะ จ้วยกั๋นนะ พัฒนาสรรสร้างสังคมบ้านเมืองของเฮานะ จ้วยกั๋นพัฒนา จ้วยกั๋นเยียะ จ้วยกั๋นทำกั๋นไป มีอะหยังก็นะ ปอจะแบ่งจะปันนะ หยิบยื่นหื้อแก่กั๋นก็จ้วยกั๋นเยียะกั๋นทำไปเต๊อะนะ ศรัทธาญาติโยมนะ ซึ่งก็เป๋นเรื่องตี้เฮาทุกท่านนั้นก็นะ ต้องจ้วยกั๋นเนาะ จ้วยกั๋นพัฒนา จ้วยกั๋นเยียะ จ้วยกั๋นทำ อันนี้เป๋นช่วงก๋าลเวลายามเดิ็กตี้มาปะกับทุกท่าน วันนี้ก็ว่าด้วยเรื่องของก๋านนำเอาข่าวสารข้อมูลต่างๆ หื้อกับทุกท่านได้หันเปรียบเทียบเถิงความเปลี่ยนแปลงเปลี่ยนไปของสังคมของโลกนะ ตี้พัฒนาเปลี่ยนแปลงไปเรื่อยๆ นะ วิวัฒนาการของโลกก็เปลี่ยนไป แล้วก็ทำหื้อวิวัฒนาการใหม่ๆ ทำหื้อเฮาหันเถิงวิถีชีวิตของมนุษย์คนเฮาเนาะ ปกติเวลาต๋ายแล้วถ้าบ่เผาก็ฝังนะ ก็ดูว่ายังบ่เป๋นมิตรต่อธรรมชาติ ก็ยังทำลายธรรมชาติ เมื่อมีชีวิตอยู่ก็นะ จ้วยกั๋นทำลายธรรมชาติอยู่แล้ว ต๋ายไปก็ยังจ้วยกั๋นทำลายธรรมชาติต่อ เปิ้นก็ปลิกเปลี่ยนมาเรื่องของก๋านใจ๊ในวิถีชีวิตเฮา เวลาต๋ายไปแล้วก็เอาไปแป๋งเป๋นปุ๋ยนะ แป๋งเป๋นปุ๋ย อันนี้ก็ทำหื้อเป๋นประโยชน์ต่อนะ คนรุ่นหลังกั๋นต่อไป ซึ่งก็เปรียบเทียบย้อนผ่อเมื่อตะกี้อู้เถิงเรื่องอย่างอี้ก็คือเรื่องของทางกายภาพร่างกาย แต่พอผ่อมาเถิงเรื่องของนะ ตางธรรม เรื่องของตางจิตตางใจ๋นั้นนะ เฮาจะเป๋นปุ๋ยชั้นดีก็จะต้องนะ มีความดี มีบารมีความดีตี้เฮาได้เยียะได้ทำนั้นนะ ทำหื้อเฮาก็จะเป๋นปุ๋ยชั้นดี มีก้ามีราคานะ เป๋นประโยชน์แก่สังคมบ้านเมืองของเฮาเนาะ ศรัทธาญาติโยม ก็มาเถิงช่วงท้ายรายก๋านเนาะ ศรัทธาญาติโยม สำหรับท่านตี้รับฟังตางสถานีวิทยุวัดฝายหิน คลื่น 104.50 เมกะเฮิรตซ์ จะโทรเข้ามาก็ยังมีเวลาเน่อ โทรเข้ามาได้อยู่นะ ยังได้แหมสักสายนึ่งเนาะ ถ้าจะโทรเข้ามานะ ก็ในช่วงท้ายนี้ก็จะนะ ประชาสัมพันธ์นะ ข่าวสารต่างๆ กับทุกท่านนะ ก็นึ่งก็คือเรื่องของข่าวฝากประชาสัมพันธ์นะ อันนี้ก็ตางวัดใหม่ชัยมงคล บ้านหนองป่าซาง ตำบลศรีดงเย็น อำเภอชัยปราการ ก็ก่ำลังสร้างแป๋งวิหารนะญาติโยมนะ สร้างแป๋งวิหารก็ก่ำลังจะมุงหลังคานะ ก็เปิ้นฝากหื้อจ้วยประชาสัมพันธ์นะ ประชาสัมพันธ์เถิงนะ ผู้มีจิตศรัทธาใผจะร่วมบุญนะ มุงหลังคาวิหาร ก็ติดต่อประสานไปได้ตี้วัดใหม่ชัยมงคลเนาะ ต๋ามจิตเจตนาศรัทธา ต๋ามก๋ำลังทรัพย์ของเฮาตี้ปอจะทำได้ ก็เจิญได้ หรือจะหื้ออาตมาภาพเป๋นสะพานบุญก็ได้เช่นเดียวกั๋นนะ แจ้งเข้ามานะ ก็เป๋นโอกาสแห่งบุญกุศลของเฮาทุกๆ ท่านกั๋นตวย แล้วก็แจ้งบอกกล่าวเถิงงานนะ ปฏิบัติธรรมบวชชีพราหมณ์ประจ๋ำปี๋ของวัดสันทรายเนาะ ศรัทธาญาติโยม วันตี้ 3 เถิง 7 เมษายนนะ ซึ่งวัดสันทรายก็จัดปฏิบัติธรรมบวชชีพราหมณ์มาทุกปี๋ ทุกปี๋ 22 ปี๋แล้ว ศรัทธาญาติโยม แล้วก็ท่านใดจะมาร่วมปฏิบัติธรรมตวยกั๋นก็เจิญได้เนาะ 3 เถิง 7 เมษายน แล้วก็ข่าวนึ่งข่าวประชาสัมพันธ์ เจิญจวนส่งลูกหลานมาบวชเฮียนกั๋นเนาะ ศรัทธาญาติโยม ก็โรงเรียนพระปริยัติธรรมวัดป่าไม้แดง พระเจ้าพรหมมหาราช ก็เปิดรับสมัครสามเณรตี้จะเข้ามาเรียนในจั๊น ม. 1 แล้วก็ ม. 4 ในปี๋ 2564 นี้นะ ก็ส่งลูกส่งหลานท่านเข้ามาบวชร่ำบวชเฮียนกั๋นเนาะนะ ก็บวชฟรี เฮียนฟรี กิ๋นฟรี อยู่ฟรี ศรัทธาญาติโยมเนาะ มีนะ สวัสดิการมากมายหื้อตวยนะ นั้นก็นะ ส่งลูกหลานท่านเข้ามาบวชกั๋นได้เนาะ ก็จะทำก๋านบวชในวันตี้ 7 เมษายนเนาะ ศรัทธาญาติโยม ก็ต๋อนนี้เปิดรับสมัครกั๋นแล้ว ก็ส่งลูกหลานของท่านเข้ามาบวช สืบทอดอายุพระศาสนากั๋นตวยเนาะ ศรัทธาญาติโยม แล้วก็วันตี้ 23 นะ กุมภาพันธ์ตี้จะเถิงนี้ก็ตางโรงเรียนพระปริยัติธรรมวัดป่าไม้แดง พระเจ้าพรหมมหาราช ก็จะจัดกิจกรรมนะ สัปดาห์ส่งเสริมวันสำคัญตางพุทธศาสนา วันมาฆบูชา ก็จะมีก๋านตั้งธรรมหลวงนะ มหาชาติเวสสันดรชาดกตวย ก็เจิญจวนศรัทธาญาติโยมร่วมกั๋นเป๋นเจ้าภาพกัณฑ์เตสน์นะ กัณฑ์ละ 1,000 บาทนะ ก็เจิญจวนทุกท่านได้ร่วมกั๋นเป๋นเจ้าภาพกั๋นตวยนะ ก็แจ้งประชาสัมพันธ์บอกกล่าวกับทุกท่านเถิงนะ ข่าวสารงานบุญต่างๆ กับทุกท่านได้รับทราบกั๋น แล้วพอเวลาก็เวลาหมด หมดเวลาแล้วเนาะ ศรัทธาญาติโยมทุกท่าน ก็วันจันทร์หน้าก็ปะกั๋นใหม่นะ ในช่วงสารธรรมยามดึก 4 ทุ่มเถิง 5 ทุ่มกั๋นอย่างนี้ ก็มาตวยติดตามรับชมรับฟังกั๋นได้นะ ต่อในวันจันทร์หน้าเนาะ ศรัทธาญาติโยมทุกท่านนะ วันจันทร์หน้าก็มาปะกั๋นแถมกำนะ สำหรับวันจันทร์นี้ก็ขอนำรายก๋านสารธรรมยามดึกจากลาท่านผู้ฟังกั๋นไปด้วยโอกาสเวลาเพียงเท่านี้ ขอขอบพระคุณพระเถระครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์จุ๊ต๋นจุ๊องค์ตี้เข้ามาติดต๋ามรับชมรับฟัง แล้วก็ขออนุโมทนากับศรัทธาญาติโยมทุกท่านตวย ตี้เข้ามาติดต๋ามรับชมรับ